রাত্রি হলে তাড়াতাড়ি ছেড়ে দেবে। না, আমার এটা পরীক্ষা। হ্যাঁ, এটা পরীক্ষা। আমি তো তোমাকে ভালোবাসি, আজীবন ভালোবাসবো। এটা কোনো অ্যাপ্রোচ দিল? এটা নামাবো? রেডি 1 2 3 চোখ খুলবো। কি আমার এক পাড়াইছে, আমার এই কাছে এমন নাই বলো না। কিছু ক্লোজ করো। একটাই কথা যে আমি তোমাকে কখনো হারাইতে চাই না, আজীবন থাকতে চাই তোমার পাশে। सांसों को सांसों में ढलने दो जरा सांसों को सांसों में ढलने दो जरा धीमी सी धड़कन को बढ़ने दो जरा लम्हों की गुजारिश है ये पास आ जाए हम तुम हम तुम आँखों में हमको उतरने दो जरा बाहों में हमको पिघलने दो जरा लम्हों की गुजारिश है ये पास आ जाए हम तुम हम तुम सांसों को सांसों में ढलने दो जरा